이거 진짜 많은 분들이 하는 실수인데 잘 모르고 계시더라고요. 바로 형용사를 명사 앞에 붙일 때예요. 예를 들어, 이건 중요하는 것이에요. 이렇게 말하는 분들을 제가 많이 봤거든요. 근데 이건 중요한 것이에요가 맞습니다. 근데 걱정 마세요. 이거 딱 하나의 패턴이에요. 오늘 이거 같이 연습하면 뭔가를 설명할 때마다 어, 이렇게 머뭇거리는 거 없어져요. 저 따라서 같이 한번 해봅시다. 안녕하세요. 저는 릴리입니다. 한국어를 자신 있게 말할 수 있게 제가 도와드릴게요. 시작해 볼까요? 먼저 이 패턴의 핵심은 형용사가 명사를 꾸며줄 때는 형태가 바뀌어요. 사전에 나오는 다 이 형태로 그대로 쓰면 안 돼요. 문장 끝에 올 때는 중요해요, 예뻐요 이렇게 쓰죠. 근데 명사 앞에 올 때는 달라요. 이 세 가지만 기억해 봅시다. 1번, 하다 형용사는 한으로 바뀌어요. 중요하다, 중요한, 필요하다, 필요한, 행복하다, 행복한. 두 번째, 기본 형용사는 니은 아니면 은으로 바뀌어요. 예쁘다, 예쁜, 좋다, 좋은, 작다, 작은. 세 번째, 자주 쓰는 표현은 그냥 그거를 통째로 기억하면 돼요. 맛있다, 맛있는, 재미있다, 재미있는. 먼저 하다 형용사. 제가 이 실수를 가장 많이 들은 것 같은데요. 중요하다, 중요한. 이건 정말 중요한 거예요. 필요하다, 필요한. 저한테 필요한 건 시간이에요. 저한테 필요한 건 시간이에요. 행복하다, 행복한. 행복한 순간이었어요. 두 번째, 기본 형용사는 니은 아니면 은을 같이 써준다는 거 꼭 기억해 주세요. 예쁘다, 예쁜. 와, 이거 너무 예쁜 꽃이네요. 좋다, 좋은. 그거 좋은 생각이에요. 그거 좋은 생각이에요. 작다, 작은. 어제 작은 귀걸이를 샀어요. 어제 작은 귀걸이를 샀어요. 받침이 없으면 니은, 받침이 있으면 은. 예쁜, 좋은, 작은. 세 번째, 자주 쓰는 표현은 이걸 통째로 한번 기억해 봅시다. 맛있다, 맛있는. 서울에는 맛있는 커피가 정말 많아요. 재미있다, 재미있는. 주말에 오랜만에 쉬어서 재미있는 영화를 보려고 해요. 자, 정리해 볼게요. 형용사가 명사 앞에 오면 형태가 바뀝니다. 하다는 한, 기본 형용사는 받침이 없으면 니은, 받침이 있으면 은. 자주 쓰는 표현은 맛있는, 재미있는. 있다로 끝나는 단어들은 있는으로 기억하면 더 쉬워요. 이 세 개를 기억하고 계속 연습하면 어? 중요한은? 중요한? 이렇게 멈추는 일 없이 자신 있게 말할 수 있을 거예요. 오늘 배운 패턴이랑 예문 무료 노트로 정리해 봤어요. 설명란에 있는 링크를 눌러서 무료 노트를 받고 연습해보고 또 문장도 많이 만들어보고 많이 소리 내서 말해보고 내가 만든 문장이 맞는지 확인하고 싶으면 댓글로 알려주세요. 오늘도 제 영상을 봐주셔서 너무너무 감사하고요. 구독과 좋아요 잊지 마시고 우리 다음 영상에서도 또 봅시다. 안녕히 가세요.